Srang salo khungsa bike tei scooty ni bisingo naharlalai thutai laimani bai thwikha 7 Battalion ni khoroksa TSR jawan, mung Swapan Mudok, tongthai Kalyanpur amchaio. Patimung srang sal diporo Ranir Bazar ni petrol pump bwskango. Srang salo Ranir Bazar petrol pump ni bwskango lahar patimungo kwlaikha khoroksa TSR jawan, mung Swapan Mudok, umor bisi 52. Patimungo sawi mankha, srang salo khungsa bike tei scooty ni bisingo naharlalai thutai laimani bai sago dukhu manmani 7 Battalion ni khoroksa TSR jawan. Patimungni yagulo bono thwimrajak khe nugwi Ranir Bazar sakham nogo twlangwi thangkha fire service ni adongrok. Aboni yagulo rohorjakha bono Agartala GB sakham nogo. Phiyaba paithago thwikha hwnwi sakha bono sak nainairok. আমি তো এখানে অ্যাটেন্ডেন্ট ডিউটিতে আছি জিবিতে। আমার কাছে খবর হইলে একটা বাইক অ্যাক্সিডেন্ট পেশেন্ট আইতেছে, স্বপন মোদক আমাদের। তা আমি এখানে দাঁড়িয়েছিলাম, তারপরে হঠাৎ অ্যাম্বুলেন্স আইলো, রানীবাজার হসপিটাল থেকে আইছে, ওদের পিএসের লোকও আইছে, আয়া ভর্তি করে দিলাম। দুর্ঘটনাটা কিভাবে হয়েছে? মূল ঘটনা হচ্ছে পুলিশের থেকে আমি জিজ্ঞাসা করছি, পুলিশ বলছিল যে রানীবাজারে যে পেট্রোল পাম্পের সামনে একটা বাইক আর স্কুটির মুখোমুখি হয়েছে, আমরা অতটুকুই জানছি। তারপর এখান থেকে ডেড বডির অবস্থার মতোই আমরা রিকভারি করে নিছি ইয়াতে পিএইচসিতে, রানীবাজার হসপিটালে, ওইখান থেকে রেফার করে দিছি। উনি স্কুটি নিয়ে মানে কোন জায়গাতে গেল? হ্যাঁ? স্কুটি নিয়ে কোন জায়গাতে গেল? ওই যে এয়ারপোর্টে জানি না, আমি আর জানি না, ওরাও জানে না। স্কুটি নিয়ে কোথেকে কই যাইতেছিল আমি আর জানি না। নাম কি ওনার? স্বপন মোদক। বয়স কত? বয়স তো কি বলবেন, 55 টাইপ মনে হয়। বাড়ি কোন জায়গায়? বাড়ি তো জানি কল্যাণ। কত নাম্বার ব্যাটালিয়নে কর্মরত? 7 নম্বর ব্যাটালিয়নে। বর্তমানে কোন জায়গাতে, মানে? বর্তমানে পোস্টিং জানি না, 7 নম্বর ব্যাটালিয়নের হেডকোয়ার্টার জম্পুইজলা। এবং তাহলে কোথায় কোন পোস্টে ছিল, কোথেকে কই যেতেছিল, এটা জানি না। এখন অবধি পরিবারের লোকজন আইসেনি আসলে? না, না, আইসে না, খবর দেওয়া হয়েছে। Bahai khe o lahar patimung patikha, abono twiwi mungsa siya nokni borokrok eba TSR camp ni bini bayaprok. Aboni bagwi soi kubui patimung tamo sai mannani bagwi police ni chubachu sankha bini nokni borokrok. Bureau Report, Chini Khorang.